స్కూల్ అండ్ ఇన్నోవేషన్ అవార్డ్స్ 2026 ఈ బిజీ హబ్ క్రియేషన్స్ వారు ఏర్పాటు చేయడం చాలా ఆనందకరమైన విషయం. మరి ప్రతి ఏటా ఇలాంటి కార్యక్రమాలు నిర్వహించాలని జర్నలిస్ట్ ఎంఎన్ఆర్ గారిని మనస్ఫూర్తిగా కోరుకుంటూ, మరి ప్రతి ఒక్క బడ్జెట్ స్కూల్ కరస్పాండెంట్కి ఒక ఎంకరేజ్ చేసే విధంగా ఇలాంటి కార్యక్రమాలు చేయడం చాలా ఆనందకరమైన విషయం. మరి అదేవిధంగా మరి ఇలాంటి పెద్దవాళ్ళందరినీ కూడా ఇక్కడ పిలిచి ప్రతి స్కూల్ కరస్పాండెంట్ని ఏ విధంగా సత్కరిస్తున్నారో, ప్రైవేట్ స్కూల్లో పనిచేస్తున్న ప్రతి ఒక్క టీచర్ని కూడా ఇదే విధంగా మరి అభినందించాలని జర్నలిస్ట్ ఎంఎన్ఆర్ గారిని కోరుకుంటూ, మరి ఇలాంటి కార్యక్రమాలు రానున్న రోజుల్లో ప్రత్యేకంగా బడ్జెట్ స్కూల్ కరస్పాండెంట్స్ అందరికీ కూడా మరి ఎంకరేజ్ చేయాలి. మరి ప్రతి ఏటా కూడా ప్రైవేట్ స్కూల్స్ అందరూ కూడా మంచి రిజల్ట్ ఇస్తున్నారు కాబట్టి ప్రభుత్వంలో మరి ప్రైవేట్ విద్యా సంస్థలు కూడా భాగస్వాములు అవ్వాలని కోరుకుంటూ, మరి శ్రీజన్ గ్లోబల్ స్కూల్ డీన్ యు శ్రీను, పార్వతీపురం, మన్యం డిస్ట్రిక్ట్. థ్యాంక్ యూ.